146 క్రికెట్ చరిత్రలో ఏ ఆటగాడు సాధించని ఘనతను విరాట్ కోహ్లీ సాధించాడు. 7 వేర్వేరు క్యాలెండర్ సంవత్సరాలలో 2000కు పైగా పరుగులు సాధించిన తొలి ప్లేయర్ విరాట్. సెంచురియన్లో జరిగిన తొలి టెస్టు రెండో ఇన్నింగ్స్లో 82 బాల్స్కి 76 రన్స్తో 2023లో అతని పరుగులు 2006కి చేరాయి. దీంతో క్రికెట్ చరిత్రలో అత్యుత్తమ మైలురాయిని అందుకున్నాడు కోహ్లీ. 2012లో 2186 రన్స్, 14లో 2286, 16లో 2595, 17లో 2818, 18లో 2735, 19లో 2455 చొప్పున రన్స్ చేశాడు. 1877లో అంతర్జాతీయ క్రికెట్ స్టార్ట్ అయింది. ఇప్పటి వరకు ఏ ప్లేయర్కి ఇది సాధ్యం కాలేదు.